బల్లెం ఫొటోస్ 555, బల్లెం ఫోటోలు 555. వెంకటేశ్వర స్వామి ఆశీస్సులతో మీకు అంతా మంచి జరగాలని కోరుకుంటున్నాను. శుభోదయం. ద జర్నీ ఆఫ్ లైఫ్ ఈజ్ బెస్ట్ మెజర్డ్ ఇన్ ఫ్రెండ్స్ అండ్ మెమరీస్, నాట్ బై ఇయర్స్ అండ్ మైల్స్. ప్రతి గొప్ప కళ కూడా మొదట చిన్న నమ్మకంతోనే ప్రారంభమవుతుంది. గొప్ప రోజులంటూ ప్రత్యేకంగా ఉండవు. రోజుని మనమే గొప్పగా మార్చుకోవాలి. కొన్ని ప్రశ్నలకు నిశ్శబ్దమే సరైన సమాధానం. కొన్ని సందర్భాలలో చిరునవ్వే సరైన స్పందన. సంబంధాలలో బలం మరియు తెలివితేటల కంటే అవగాహన మరియు నమ్మకం చాలా ముఖ్యం. నీవు ఎవరు, ఏమిటి అనే విషయాన్ని నీకు పూర్తిగా తెలిపే అతి బలమైన ఏకైక ఆయుధం అవమానం. మనిషి ముఖ్యం అయితే తప్పుని మర్చిపో. తప్పే ముఖ్యమైతే మనిషిని మర్చిపో. గెలిచాక నీతో నడిచే వాళ్ళకంటే గెలుపు కోసం నీ వెంట నడిచే వాళ్ళని గుర్తుపెట్టుకో. మన సహాయం ఎప్పుడూ ఒకరి కడుపు నింపేలా ఉండాలి, కానీ మన అవసరం కోసం ఇంకొకరి కడుపు కొట్టేలా ఉండకూడదు. మొక్కకు వేళ్ళు ఎంత ముఖ్యమో మనిషికి విలువలు అంత ముఖ్యం. తెల్లవారితే అంటాము, లేదో తెలిసినా తెలియకపోయినా. తెల్లవారితే ఉంటాము, లేదో తెలియకపోయినా. అలారం పెట్టుకొని మరీ పడుకుంటాం కదా, దాన్ని నమ్మకం అంటాం. ఆ నమ్మకం ఉంటే ఏదైనా సాధ్యమే. నమ్మకం చదవడానికి 3 అక్షరాలే, కానీ సంపాదించడం చాలా కష్టం. ఎందుకంటే అది డబ్బు కన్నా విలువైంది. స్నేహం అందరితో చేయలేం. మంచి స్నేహం దొరకాలంటే ఒక యుగం పడుతుంది. ప్రేమ ఇది వినడానికి బాగానే ఉంటుంది, కానీ అందరి దగ్గర దొరకదు. కొందరి దగ్గర మాత్రమే ఉంటుంది. మరిచే మనసు నాది కాదు, మర్చిపోయే జ్ఞాపకం నువ్వు కాదు. కంటికి దూరంగా ఉండవచ్చేమో, కానీ మనసుకు మాత్రం ఎప్పుడు చేరువగానే ఉంటావు. మూడో వ్యక్తి ఎప్పుడు ఇద్దరి అపార్థాలను సృష్టించడు. మూడో వ్యక్తి ఎప్పుడు ఇద్దరి మధ్య అపార్థాలని సృష్టించడు, కానీ ఇద్దరి మధ్య ఉన్న అపార్థాలే మూడో వ్యక్తికి అవకాశం కల్పిస్తాయి. అందుకే మూడో వ్యక్తికి చోటు ఇవ్వకండి. ఎదిరించలేని మంచితనం, కాదనలేని మొహమాటం, క్షణానికి ఒకరికి ఒకలా మారే మనసు, ఇవి చాలు. మనకి వేరే శత్రువులు అవసరం లేదు. ఎదిరించలేని మంచితనం, కాదనలేని మొహమాటం, క్షణానికి ఒకలా మారే మనసు, ఇవి చాలు. మనకి వేరే శత్రువులు అవసరం లేదు. ఆల్ ద బెస్ట్. మీ బల్లెం వేణుమాధవ్.
ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. మా ఛానల్కు సబ్స్క్రైబ్ చేయడం మాత్రం మరొకండి. ఎల్లప్పుడూ మీ ఆదరాభిమానాలను ఆశించే మీ ఆల్రౌండర్ స్టార్ బల్లె